వెర్రివాని మిగుల విసిగింపగారాదు, వెర్రివాని మాట వినగరాదు. వెర్రి కుక్కబట్టి వేటాడగారాదు, విశ్వదాభిరామ వినురవేమా. మూర్ఖునితో చర్చించి విసిగింపకూడదు, వెర్రివాని మాటను లెక్క చేయకూడదు, వెర్రి కుక్క సహాయముతో వేటకు పోకూడదు. దేవపూజ చేయు దివ్యభోగములందు తత్వమెరుగగలడు దైవసముడు. ఏమి లేని నరునకే గతి లేదురా, విశ్వదాభిరామ వినురవేమా. తత్వమును తెలుసుకున్నవాడు దేవతలను పూజించి దివ్య సుఖములు పొందును. అతడు దైవ సమానుడు. ఏమీయూ లేనివానికి ఎట్టి గతి లేదు. దేహ గుణములెల్ల తెలిసిన శివయోగి, మోహమందుదనివి మోసపోడు. ఇంద్రజాలకుండటెందును జిక్కండు, విశ్వదాభిరామ వినురవేమా. గారడివాడు ఇతరులను మోహింపజేయును గాని తాను భ్రాంతిలో చిక్కుకొనడు. అట్లే అనిత్యమగు దేహతత్వమెరిగిన యోగి మోహములో పడడు. ధ్యానివలెనయుండు, మౌనివలెనయుండు, భోగివలెనయుండు, రోగివలెనే సకలమును తెలిసిన సర్వజ్ఞుడయ్యుండు, విశ్వదాభిరామ వినురవేమా. విద్వాంసుని తెలుసుకొనుట కష్టము. అతడు ఒకప్పుడు ధ్యానివలే, ఒకప్పుడు యోగివలే, ఇంకొకప్పుడు భోగివలే, మరి ఒకప్పుడు రోగివలే, అన్నీయూ ఎరిగిన సర్వజ్ఞునివలే ఉండును. అందుడగుచు జ్ఞాని ఇందునందనకుండ, నన్నితావులందు హరునివలెనే తెలియువారికెల్ల దేవుడై కాన్పించు, విశ్వదాభిరామ వినురవేమా. జ్ఞాని ఆనందమయుడై ఇక్కడ అక్కడ అనక దేవుని వలె అన్ని చోట్ల ఉండును. తెలుసుకున్న వారికి దేవుడుగా నుండును. పగలు రేయి మరచి భావంబు మరచియు, తాను నేనని ఎడి తలపు మరచి యుండువానినంచ నుత్తమయోగిరా, విశ్వదాభిరామ వినురవేమా. ఉత్తమ యోగికి ఇది రాత్రి ఇది పగలు అను భేదము లేదు. నీవు నేను అను భావము గాని ఎట్టి ఆలోచన గాని ఉండదు. అట్టి యోగియే విద్వాంసుడు. పరుసమినుము సోక బంగారమైనట్లు, కప్పురంబు జ్యోతి గలసినట్లు, పుష్పమందు దాని పొలనట్లగు ముక్తి, విశ్వదాభిరామ వినురవేమా. విద్వాంసుల జ్ఞానోపదేశమున కలుగు ముక్తి పరుసవేది వల్ల ఇనుము బంగారమైనట్లు, కర్పూరము జ్యోతిలో కలిసిపోయినట్లు, పువ్వులో వాసన ఉన్నట్లు ఉండును. పికము వనములోన బెల్లుగా బలికిన భంగి ప్రాజ్ఞజనుల పలుకులుండు, కాకి కూత బోలే కర్మబద్ధుల కూత, విశ్వదాభిరామ వినురవేమా. విద్వాంసులకు జ్ఞానుల పలుకులు కోకిల ధ్వనివలే ఇంపుగా ఉండును. కర్మబద్ధులకు మూఢుల పలుకులు కాకి అరుపువలే కఠోరముగా ఉండును. పుడమిదిరిగి పడయు పుణ్యంబులెల్లను, కలుగు సాధుజనుల గన్నయపుడే, వడిని నీరు నదిని గడుదేటయ్యుండు, విశ్వదాభిరామ వినురవేమా. పుణ్యక్షేత్రములకు పోయి సంపాదించు పుణ్యము విద్వాంసుని చూచినంతనే కలుగును. నిలువనీటి కంటే నదిలో ప్రవహించు నీరు మిగుల తేటగా నుండును కదా. పైరు నిడిన వాని ఫలమదే సఫలంబు, పైరు నిడని వాడు ఫలముగనునే, పైరు నిడిన వాడు బహు సౌఖ్యవంతుడవు, విశ్వదాభిరామ వినురవేమా. చదివిన వానికైనను ప్రయత్నించనిదే జ్ఞానము లభించదు. పైరు వేసి దానిని శ్రద్ధగా చూచిన వానికే పంట లభించును.
పైరు వేయక ఊరక ఉన్నవానికి పంట ఏది?